안녕하십니까, 오토사운드 21입니다. 금일은 테슬라 모델 3 롱레인지 차량의 순정 오디오를 점검하고 함께 청취해보고 RTA로 음향 측정까지 해서 테슬라 모델 3의 순정 오디오의 스펙이나 상태가 어떤지 확인해 보시겠습니다. 그 이후 스피커를 어떻게 업그레이드 해야 할지 생각도 해보는 시간을 갖겠습니다. 우선 테슬라 모델 3의 스피커 구성을 보여드리겠습니다. 도어에 1인치 트위터, 그리고 하단에 8인치 미드 우퍼, 그 다음에 A필러 끝쪽에 2인치 스피커, 그리고 앞쪽 센터 스피커 위치에는 3인치 3개, 1인치 트위터 1개가 위치하고 있습니다. 모델 3 롱레인지 그리고 퍼포먼스 차량에는 헤드 유닛 뒤쪽에 앰프가 하나 있고, 그 다음에 뒤쪽에 앰프가 총 2개 이렇게 있습니다. 스탠다드 차량에는 트위터가 있지만 배선 연결이 안 돼 있는 상태로 출고가 됩니다. 아무래도 롱레인지나 퍼포먼스 차량의 프리퀀시 밸런스가 더욱 잘 맞겠죠. 그리고 기존의 모델 S와 X 차량 같은 경우는 1옴 스피커가 들어가는 반면에 모델 3부터는 4옴 스피커로 바뀌게 되면서 저항치는 높은 만큼 더욱 큰 앰프 출력이 필요하고, 이에 따라 더 좋은 해상력과 사운드 퀄리티를 느낄 수 있도록 앨런 머스크가 업그레이드 시킨 것 같습니다. 그러면 간단하게 모델 3의 사운드를 한번 들어보시겠습니다. 확실히 대시보드 앞쪽에 3인치 스피커 3개와 트위터가 위치해 있다 보니까 앞쪽 무대 구성의 스테이지감이 매우 뛰어난 것을 보실 수 있습니다. 전기차 특성으로 엔진의 진동과 소음이 없기 때문에 음악 청취에 매우 좋은 컨디션을 갖고 있습니다. 현재 분해해보진 않았지만 미드레인지 6.5인치 도어 아대가 잘 체결이 안 되어서 부밍음이 살짝 나는 상태이고요. RTA 소개 영상입니다. 목소리를 내볼 텐데요. 저음을 내면 밑에서 왼쪽에서 형성이 되고, 고음은 우측에 형성이 되는 걸 보실 수 있을 겁니다. 도, 레, 미 이렇게 고음으로 올라갈수록 오른쪽으로 가는 모습을 볼 수 있습니다. 지금까지 핑크 노이즈를 녹음해서 보여드렸는데요. 핑크 노이즈는 이제 저역대부터 고음역 대까지 음향 테스트를 위해서 제작된 사운드로서 카오디오 프로세서 튜닝에서 일반적으로 많이 쓰는 노이즈고, 물론 많은 분들이 아시다시피 화이트 노이즈도 있지만 핑크 노이즈를 사용해서 튜닝을 하고요. 테슬라 모델 3 같은 경우는 꽤 좋은 프리퀀시 그래프를 보여주고 있습니다. 취향, 특성, 그리고 독일, 미국 사람들마다 원하는 주파수의 그래프 모양이 조금은 다를 수 있지만, 인간이 가장 듣기 좋은 그래프는 하만 카돈에서 제작한 하만 타겟 커브가 있습니다. 수많은 청자를 테스트하여 하만사에서 연구해낸 그래프입니다.
두 번째 이미지 같이 JBL은 조금 더 일반적인 타겟 커브를 사용하며 독일의 오디오텍 피셔도 동일한 카오디오 타겟 커브를 사용함으로써 일반적으로 JBL 타겟 커브를 차량에서 많이 사용하고 있습니다. 현재 테슬라 모델 3 같은 경우는 그래프가 되게 안정적으로 모든 스피커가 밸런스를 잘 맞춰서 주파수 대역대를 커팅이 되어 있다고 볼 수 있습니다. 그리고 또한 앰프 자체가 기존 1옴짜리 앰프에서 다음으로 교체가 되면서 앰프 출력이 높아졌고요. 그에 따라서 알가림 안으로도 꽤 좋은 댐핑을 가져갈 수 있다고 사료됩니다. 또한 한 가지 단점은 이제 테슬라에서 인풋 소스를 추가를 할 수 없다는 것이 이제 단점이 있는데요. 현재 나와 있는 것과 같이 오디오 쪽에서는 라디오, 전화, 튜닝 이 3개밖에 없습니다. 그렇기 때문에 블루투스로 연결을 해서 스마트폰으로 음악 듣는 게 이제 메인이 될 수밖에 없고, 많은 분들이 CD나 아스트랭컨과 같은 DAC 제품을 사용하고 싶으시지만 현재 테슬라에는 사용할 방법이 없고, 추후에 저희 오토사운드 21에서 브락스, 헬릭스와 같은 제품 등을 통해서 프로세서 앰프를 추가적으로 장착해서 외부 입력을 사용하는 방법을 추후에 보여드리려고 합니다.